हाय फ्रेंड्स की खबर आपनलोकर आखा करो फाल आरो आजि एटा बिखेक रेसिपी लय हेसु आजि मेस्करेंगे रेसिपी एटा बनाम आरो फालरे म बनाबो ना जानो तथापि तो आपनलोकर लगत शेयर करिम मय जेनेके जानो आरो मय जेनेके खाय फाल पाउ तेनेके आपनलोकर लगत शेयर करिम आरो या मासखिनि थालोदि निमक दि दिम आरो फालरे हानिला मारो मासखिनि इग्नोर करिबरे फालरे काटिबो ना जानेलो हेतु गने एनेको अवस्था होइसे कारण मास बासिबो ना जानो मय आरो तथापि तो किबाके बासिसु आरो एनेको हवार पिसर थाजबेंदे कमन हाय गरि दिले माँ तो पास इपिने माँखिन धुनिया के सानी ललो सानी लिशन इपिने मैं आलू नहर आदा नहर पेस्ट कर लैसो अक इतने पिंज निद अक जलकिया लैस मेसके टेगा खानी इनके कटि लैसके इपिने केराही एटा पाति ललो केराही तो भालरे गरम हबोले दिसु गरम हर पिसत इयाते मय दिदि मिठा तेल आरो मिठा तेल दि माने इयाते मय हरिह तेल व्यवहार करिम जेतु इयाते पियाज निदु पियाज नेदेके बनाम आरो बहुते बहुत धरनत बने आरो मय मसला नेदिया के एड नकरा के बनाम जेतु मेसकारेङा तो आमा टेङा हाय टेङा जेतु आमी बेसी मसला एड नकरु आरो इते मिठा तेल दि दिलु हरिह मिठा तेल हाय एतु खरर आरो आपनके जिगुनो दिबो पारे आरो बहुते सागे बनाबो जाने तथापि मो स्टाइलत मय केनेके बनाव आपनलक लगत शेयर करू बुली ভাবিলো আর এপিনে গরম হবলে তেলখিনি দিলো বহুত বেছি দিয়া নাই তেলখিনি তেল বহুত বেছি দিয়া নাই কারণ বহুত বেছি দিলে টেঙাত ইমান তেল নালাগে মেসকারেঙাটো যেহেতু টেঙা হয় তেলখিনি উপরলৈকে ফুটি ফুটি আহিছে দেখিছেনে তার মানে তেলখিনি গরম হয়ে গেল তার পিছত মাছ মাছখিনি মই ভাজিলাম এতিয়া মাছখিনি মই দি দিলো আর মাছ আধাহে লৈছো আর আধা ফ্রিজত ভরাই থৈ দিছো কারণ আমি মানুহ যেহেতু বেছি নহয় সেইটো কারণে যেইখিনি মানুহ এইখিনিয়ে লৈছো মানুহ আমি ভাত খোৱা মানুহ দুটায়ে দুটা হওয়ার পিছতো লৰা ছোৱালীখিনি মাছ নাখায় সেইটো কারণে এনে সেইখিনি দি দিছো আর যেহেতু সৰু সৰু হৈছে মাছৰ পিছখিনি আর এয়া মাছখিনি ভালদরে এতিয়া ভাজি লম ভাজি লওয়ার পিছত মেচকা টেঙাখানি দি দিম আৰু ইয়াত ভালদৰে মিহি মিহিকৈ কাটিব পাৰিলে আৰু ভাল হয় কাৰণ মেচকা টেঙাটো মানে অকণমান মাজত থাৰিহান থাকে যে সেইটো কাৰণে অকণমান মিহিকৈ কাটিব আৰু ইয়াৰ পাতখিনি মই দি দিলোঁ গোটেইখিনি আৰু দিয়াৰ পিছত ইয়াতে ভালদৰে লাৰি দিম আৰু লাৰি দিয়াৰ পিছত ইয়াতে ধুনীয়াকৈ অকণমান ক'লা ক'লা হৈ আহিব কাৰণ যিহেতু ইয়াতে হালধি মই আগতে দি দিছিলোঁ সেইটো কাৰণে কালাৰটো সলনি হৈ যাব লগে লগে আৰু মানে হালধিটো যদি পিছত দি তেতিয়া পাতটো সেউজীয়া হৈ যায় হৈ থাকে দেখিছেনে এতিয়া হালধিৰ কালাৰটো মানে শাকখিনিত লাগি গৈছে মানে মেচেকা টেঙাখিনিত লাগি গৈছে কাৰণ মোৰ এইটো নামটো শাক শাকে আহি থাকে দেই Thank you.
ভজা টেঙা ৰেডি হৈ গ'ল আৰু এতিয়া মই থালিখন খাম এতিয়া বলকছো কেনেকুৱা লাগে খাই জনাওঁ আপোনালোকক খাবৰ কাৰণে বহিছোঁ মই খাবৰ কাৰণে তলতে লৈছোঁ খাবৰ কাৰণে আৰু যিহেতু তলত খায়েই ভাল পাওঁ ডাইনিংখন আমাৰ যিহেতু দূৰত আছে সেইটো কাৰণে আমি ৰুমতে এনেকৈ খাওঁ আৰু কিবাকৈ কেমেৰাটো অকণমান ধোৱা ধোৱা হৈ আছে যিহেতু বতৰটো ভাল নহয় আৰু এতিয়া খাব লৈছোঁ আৰু সঁচাকেদি খাই বহুতেই টেষ্টি লাগিছে আৰু এনেকৈ আপোনালোকে বনাই খাব আৰু চেনি দি মেচকাৰেঙা আপোনালোকে বনাই খাই পাইছেনে এনেকৈ এবাৰ বনাই খাব আৰু বহুত টেষ্টি লাগিছে খাই।